위치는 콘다일 위치는 어떻게 될까요? 콘다일 위치는 이렇게 되죠. 이제 콘다일 위치는 여기 아니다 여기다 아니다 여기다 아니다 여기다 요 이야기를 하고 있는 거예요. 그러면 만약에 이러한 사람이 왔어요. 이러한 사람이. 그래서 인플레이션을 떴어요. 떴는데 이 사람이 30도 사람이다. 그렇게 되면 이 교합기로 이야기하게 되면 15도짜리잖아요. 15도. 15도죠? 그러면 30도는 여기 있어야 되는데, 콘다일 위치가. 그러면 이상하게 되는 거잖아요, 지금. 15도다 라고 했는데 30도짜리 또 다른 26도짜리 라고 하죠. 26도짜리 교합기에다 붙인다면 뭐가 이상하잖아요. 그래 놓고 교합을 이야기를 하고 있으면 문제가 복잡해지잖아요. 그죠? 뭔가 이상해지잖아요. 근데 이 교합기에서 이상한 이야기가 나오잖아요. 시대 순서대로 쭉 보시면 이거는 26도라고 그랬죠. 이거는 24도라고 그랬죠. 이거는 15도라고 그랬어요. 자꾸 내려가잖아요. 자꾸. 그죠? 인간은 기본적으로 30도에서 22도까지다, 18도다, 20도다 라고 규정이 딱 돼 있어요. 학자들의 연구를. 근데 갑자기 15도짜리가 나타나요. 왜 그럴까요? 왜? 이게 왜 그럴까요? 교합기는 보철 작업을 하기 위해서 만드는 거예요. 만드는 거. 장식품이 아니라는 거예요. 거상을 했을 때 이야기가 달라진다는 거예요. 거상을 이야기할 때. 왜 발키링글이 자꾸 높아졌다가 자꾸 내려갈까요? 이런 형식으로. 네. 왜 자꾸 내려갈까요? 이 안에 비밀이 숨어 있는 거예요. 내려가는 이유가. 정삼각설로 이야기를 하게 되면 이런 형식으로 내려가지만, 정삼각설로 이야기를 하면 이런 형식으로 이렇게 내려가요. 발키랭글이 가면 갈수록. 근데 이등변 삼각설로 이야기하면 이 원이 바뀌어요. 무슨 말을 하고 싶으냐면,
이걸 그대로 가져다 놓고, 이렇게 할게요. 이 원이 방송을 찍으면서 강의를 하는데 너무 딱딱하다라는 느낌을 받더라고요. 그래서 조금 라이브 형식으로 하는 게 저도 강의가 재미있고 또 듣는 사람도 재밌을 거다, 그런 생각에 의해서 이렇게 강의를 하는 겁니다. 좀 이해를 해주세요. 그리고 제가 이렇게 움직이면서 동작을 하다 보면 그 영상을 보면서 좀 생각도 할 수도 있고요. 여러 가지 좋은 점들이 많을 거라 생각을 해요. 자, 이쪽은 정삼각설로 이야기를 하게 되면 이런 모양새가 나와요. 근데 이등변 삼각설로 이야기를 하게 되면 이런 형식으로 나와요. 즉 무슨 말씀을 드리려면 지금 이렇게 가고 있는 거잖아요. 여기는 이런 형식으로 내려가고 있는 거잖아요. 이런 형식으로. 그죠? 좀 감각이 있으신 분은 감지를 했을 거예요, 아마. 무슨 말을 하고 싶으냐면, 이런 교합기를 만들려고 하면 기본적으로 X축, Y축, Z축을 이야기를 해야 돼요. X축, Y축, Z축을. 그러면 여기서 굳이 표현을 한다면 여기 요 부위, 예, 요 부위를 X축이라고 할게요. 요 부위를. 자, 그 다음에 요 부위를 Y축이라고 하는 거예요. 그럼 이해되시나요? 그리고 여기 보시게 되면 여기는 X축, 그러죠? Y축, 그러면 무슨 생각이 나올까요? 왜 해부학 교합기를 이야기를 하면서 요 이야기를 하면서 갑자기 왜 X축, Y축, Z축 이야기가 나오느냐? 교합기를 만들어야 되니까. 보초 작업을 하려면. 근데 이 교합기는 밝히는 길이 15도라 그랬고, 이거는 22도, 24도라 그랬고, 이거는 26도라 그랬고, 뭐 28도 뭐 해도 되고요.
근데 왜 그럴까요? 왜 이렇게 막 바뀔까요? 왜 바뀔까요? 이유는 이 안에 숨어 있는 거예요. 이 안에. 이유는. 자, 그리고 이론 자체부터도 100여 년 전에, 150년 전으로 가게 되면 정삼각성이라는 이론을 바탕으로 했어요, 또. 희한하게. 근데, 어느덧, 뭐, 1940년대, 50년대, 뭐, 1900년대라고 해도 되고, 현대까지 올라오면서 정삼각서를 이야기를 안 해요. 이등병 삼각서를 이야기를 해요. 왜? 그렇게 해야지 논리가 맞거든. 여기를 보시게 되면 이걸 X축, Y축이라고 했고요. X축, Y축이라고 했는데 여기에서는 정삼각서를 썼을 때는 X축이 이 X축의 길이가 혼달까지 이 길이가 변하지가 않아요. 변하지가 않다는 것은 무슨 말이냐면 해부학교학계로 만들었을 때 거상을 하잖아요. 이렇게 거상 우리 보철 작업에서 이런 거상을 하게 되잖아요. 이렇게 거상. 거상을 하게 되는데 이 거상 문제에서 문제가 터진다는 거예요. 이거는 구강으로 이야기하면 근육이 작동하는 거예요. 근육이. Nice shooting, Tex.